สวัสดีค่ะคุณผู้ชมคะคุยกันวันใหม่เช้านี้อยู่กับยุ้ยชมัยพรเห็นประเสริฐค่ะวันนี้เราจะว่าด้วยเรื่องปัญหาความเหลื่อมล้ำทางการศึกษานะคะซึ่งเรื่องนี้ค่ะคุณผู้ชมเป็นประเด็นที่เราต้องพูดถึงในหลายมิติแล้วการแก้ไขปัญหานั้นถือว่าค่อนข้างที่จะมีความซับซ้อนและต้องใช้ระยะเวลาเพราะว่ามันมีหลายมิติที่จำเป็นอย่างยิ่งที่ต้องได้รับการแก้ไขแล้วก็ทำงานแบบบูรณาการไปพร้อมๆกันค่ะแต่ถ้าเกิดพูดถึงนะคะในเรื่องของภาคการศึกษาณวันนี้เราไม่ได้พูดถึงความเหลื่อมล้ำเฉพาะแค่ในระบบเท่านั้นแล้วค่ะคุณผู้ชมการขยายโอกาสทางการศึกษาโดยเฉพาะในแง่มุมของวิชาชีพที่สามารถให้เด็กๆโดยเฉพาะเด็กที่มีทุนทรัพย์ที่ขาดแคลนมีฐานะยากจนและไม่สามารถเข้าถึงการศึกษาที่อยู่ในระบบได้แต่เราสามารถสร้างทักษะสร้างอาชีพให้กับพวกเขาเหล่านี้ได้ค่ะวันนี้จะพาคุณผู้ชมไปดูโมเดลที่น่าสนใจนี้ที่จังหวัดหนองคายค่ะที่จังหวัดหนองคายเขามีการฝึกอบรมทักษะวิชาชีพโรงแรมนะคะที่มีชื่อว่าพิมาลี Hospitality Training Center ที่จะเป็นการฝึกฝนอบรมวิชาชีพทางด้านการท่องเที่ยวการบริการทางด้านโรงแรมให้กับน้องๆที่ขาดแคลนทุนทรัพย์เรื่องราวนี้จะเป็นอย่างไรนะคะไปดูตั้งแต่ในเรื่องราวของการก่อตั้งกันเลยค่ะฉันชื่อสเตฟานีลูปค่ะสวัสดีค่ะแล้วก็ฉันเป็นลูกครึ่งค่ะไทยกับสวิสอะก็เกิดที่สวิตเซอร์แลนด์แล้วก็โตที่นู่นแล้วก็เคยทำงานที่นั่นถึงอายุ40ปีแล้วก็ตั้งแต่เด็กฉันเคยมีความฝันอยากมาช่วยเหลือเด็กกำพร้าที่เมืองไทยแล้วก็ I wanted to also help so in 2009I had the chance to come as a volunteer in northeast of Thailand in an orphanage and then I realized how difficult it was to find a decent job in this area and one night I had a dream and I woke up my husband Alex and my partner and I tell him that I wanted to open a hospitality training center Then in 2014, we changed our life and we arrived in Nong Khai and we set up Hospitality Training Center here. So we did 1 year construction and then we welcome our first students. I opened since 2015, actually it's 9 years ago, nearly 10. And all our students here, they need of course to be orphans or underprivileged. They need to be 17 and a half years to be able to work in the future in the hotel. And they should have the, I would say the motivation and attitude for hospitality. We do have partners, so we go normally to visit them to see if they can be, they can have a CSR program mainly because they will support our students to have an internship. And then when after the end of the internship, what we try to have is opportunity for them to get a job. So we support them until the end. And if they don't have any opportunity in this hotel, we try to find another place or restaurant or hotel for them. At Pimali, we have different different weapons. First of all, I think we changed the mindset from local mindset to the international mindset, and this takes a few months. To change the way to behave, the way to speak. And we have also English. Three days a week, we are teaching them English, practical English. And this is a really strong weapon for the future. The second is we have guests here, international guests from around the world. So they are facing international guests, so they can experiment practical their English and to be practical in their job. And this is the main weapon we have at Pimali. I think we are very proud also at Pimali to follow up the alumni. And the first is that we follow them. It's not until the end of the training. We are continuing to care about them after. We have a lot of success stories, but one, the next village, one of the girl, she's working since 5 years in a 5-star hotel in Bangkok, and she's financing the renovation of the house. So she put some windows, the roof,
the doors, and we can see it every day. Another girl, for example, she's working in an embassy in Bangkok as a butler. So she's serving the ambassador and caring about the banquets and welcoming VIP. So we are very proud of her, of course. And we have many, many other stories. But I think what is important is also that we give them also a second family. And I think that's why Pimali and the strengths of the weapon that we can bring is that we are always here. In any case they want to change or they want to move, they know that the second family, Pimali, is here. อย่างคุณสเตฟานีนี่เป็นลูกครึ่งนะคะชื่อจริงๆที่น้องๆเรียกกันก็คือพี่มาลีนะคะก็เลยเป็นที่มาของพี่มาลีนั่นเองค่ะคุณผู้ชมซึ่งเป้าหมายหลักๆเลยนะคะก็คือการยกระดับคุณภาพชีวิตของเด็กๆให้ไปไกลกว่าค่าแรงขั้นต่ำค่ะคุณผู้ชมเพราะว่างานทักษะทางด้านของการท่องเที่ยวและการโรงแรมนี้สิ่งสำคัญก็คือภาษาค่ะถ้ามีภาษาดีมีชัยไปกว่าครึ่งไปได้ไกลไม่ใช่แค่เฉพาะภาคการบริการและการท่องเที่ยวเฉพาะในประเทศไทยแต่ยังสามารถยกระดับการให้บริการอย่างมืออาชีพไปได้แบบทั่วโลกเลยนะคะแต่ว่าการฝึกนะคะและวิทยากรทั้งหมดนี้ที่พี่มาลีจะเป็นอย่างไรไปติดตามกันค่ะแผนกรูมดิวิชั่นเป็นแผนกที่สอนระยะสั้นสุดค่ะสอนอยู่ที่6เดือนมี4หัวข้อหลักที่เราสอนอยู่ที่นี่นะคะเป็น housekeeping ค่ะก็คือการดูแลทำความสะอาดห้องพักหรือการจัดเตรียมห้องสำหรับลูกค้าที่มาพักกับเราแล้วก็ public area ค่ะเป็นการทำความสะอาดพื้นที่สาธารณะรอบๆ บริเวณของโรงแรมแล้วก็ laundry ค่ะก็คือดูแลผ้าต่างๆที่ใช้ในโรงแรมไม่ว่าจะเป็นด้านห้องอาหารหรือ uniform ของพนักงานทั่วไปค่ะแล้วก็เป็น front office ค่ะสอนเกี่ยวกับการต้อนรับลูกค้ากับการเช็คอินเช็คเอาท์ค่ะเป็นการให้โอกาสน้องๆที่ได้เรียนรู้เกี่ยวกับการทำงานโรงแรมซึ่งน้องๆสามารถเอาไปต่อยอดใช้เพื่อเป็นการสร้างอาชีพที่มั่นคงที่สามารถมีรายได้ที่จะดูแลน้องๆและครอบครัวได้ค่ะผมตามรุ่นพี่มาครับรุ่นพี่ที่มาที่นี่เขาได้งานทำครับเลยจะมาลองดูครับผมว่าการโรงแรมมันสร้างประสบการณ์แล้วก็ได้งานทำจริงๆครับจะได้เลี้ยงดูตัวเองและครอบครัวได้ครับที่นี่ก็สร้างให้ทุกคนมีการงานแล้วก็ความรู้มากมายครับสร้างอนาคตของตัวเองได้ครับในส่วนของฝ่ายฟู้ดแอนด์เบเวอเรจนะครับก็จะรับผิดชอบในส่วน4เรื่องใหญ่ๆนะครับเรื่องแรกก็จะเป็นเรื่องของเซอร์วิสเทคนิคนะครับสอนน้องๆเกี่ยวกับมารยาทการเสิร์ฟอาหารนะครับการทักทายการดูแลลูกค้านะครับส่วนเรื่องที่2ก็จะเป็นเกี่ยวกับเมนูแพลนนิ่งนะครับสอนให้น้องๆได้ทราบถึงการทำอาหารนะครับวิธีการทำแบบไหนอาหารแบบไหนนะครับให้รู้จักถึงความแตกต่างของอาหารต่างๆเช่นอาหารจีนอาหารไทยหรืออาหารอีสานนะครับส่วนเรื่องที่3ก็จะเป็นในเรื่องของ beverage knowledge นะครับก็จะสอนน้องๆให้รู้จักการผสมเครื่องดื่มค็อกเทลนะครับที่เราสามารถนำไปใช้ในโรงแรม5ดาวได้นะครับส่วนเรื่องที่4ก็จะเป็นเรื่องของ hygiene เกี่ยวกับห้องอาหารนะครับก็เรื่องความสะอาดนะครับถือว่าเป็นส่วนสำคัญของงานบริการครับก็ตรงนี้นะครับก็เห็นน้องๆนะครับก็ดีใจนะครับที่เห็นน้องๆทุกคนนะครับได้ตื่นตัวนะครับเพราะว่าต้องยอมรับว่างานในสายด้านนี้นะครับมีการเจริญเติบโตนะครับงานโรงแรมเนี่ยมีความต้องการแรงงานที่เยอะนะครับแล้วก็เราได้เห็นพัฒนาการของน้องๆนะครับเรื่องบุคลิกภาพนะครับมีความมั่นใจนะครับมีความสะอาดสะอ้านมากขึ้นนะครับก็รู้สึกดีใจนะครับที่ได้เป็นส่วนหนึ่งของมูลนิธิพี่มาลีนะครับที่ได้ให้โอกาสน้องๆนะครับได้มาศึกษาเราเรียนเพื่อให้ตัวเองได้มีความรู้นะครับเพื่อที่จะนำไปต่อยอดนะครับไปทำงานเพื่อให้มีรายได้นะครับเพื่อดูแลครอบครัวต่อไปครับอ
หนูมองหนูเห็นว่าเรียนที่นี่จบแล้วมีงานทำค่ะแล้วก็ที่นี่ให้โอกาสในการแบบว่าประหยัดค่ะประหยัดค่าใช้จ่ายผู้ปกครองค่ะเพราะว่าผู้ปกครองก็ไม่ค่อยมีเงินส่งมหาลัยค่ะหนูเป็นคนที่ชอบมีใจรักในการบริการชอบเข้าสังคมค่ะแล้วหนูก็เคยได้ลองทำงานร้านอาหารค่ะแล้วหนูก็ทำแล้วหนูชอบแล้วก็มีความสุขหนูเลยมองว่าการโรงแรมเหมาะที่จะเป็นงานให้หนูในอนาคตได้ค่ะมองว่าเป็นประโยชน์มากค่ะสำหรับคนที่ไม่มีโอกาสเรียนหรือว่าผู้ปกครองไม่มีแบบตังต้องส่งแบบให้อ่ะค่ะหลักสูตรของเราก็จะมีหลักสูตรKitchen Knowledge Menu Planning Kitchen Technique Technique ก็คือการหั่นการช็อปการทำทุกอย่างที่เกี่ยวกับเทคนิคของในครัวส่วน Knowledge ก็จะเป็นความรู้เกี่ยวกับอุปกรณ์ทุกอย่างความรู้เกี่ยวกับฤดูกาลของผลไม้อาหารไหนที่เราสามารถเอามาทำได้เป็นความรู้ของเด็กแล้วก็ Menu Planning ก็คือแต่ละสัปดาห์เนาะเราก็จะมีเมนูให้แล้วก็คีเอทเมนูขึ้นมาว่าเมนูนี้เหมาะกับวันนี้วีคนี้หรือเปล่าอะไรแบบนี้นะคะสำหรับพี่เนาะพี่มองว่าที่นี่เหมือนเป็นที่ที่สานฝันให้กับเด็กจริงๆเป็นเหมือนบันไดก้าวแรกให้กับเขาให้เขาได้ไปต่อในสายงานของเขาจริงๆเพราะประสบการณ์ของเราเนาะในการทำงานแต่ละที่ที่เราได้มากว่าเราจะเติบโตและก้าวได้มันค่อนข้างที่มีประสบการณ์ต้องยาวกว่านี้แต่ที่นี่มันเหมือนทำให้เด็กได้ก้าวกระโดดเร็วขึ้นแล้วเขาก็จะได้รายได้เร็วขึ้นด้วยตัวนี้ก็เลยมันเหมาะกับเขาจริงๆแล้วเขาก็ได้โอกาสที่นี่จริงๆอย่างนี้นะคะที่หนูสนใจด้านการโรงแรมหนูอยากพัฒนาความสามารถตัวเองนะคะคือหนูเป็นคนที่ไม่ค่อยกล้าแสดงออกในมุมต่างๆสักเท่าไหร่ค่ะก็เลยมองว่าด้านการโรงแรมมันสามารถช่วยหนูได้ค่ะแล้วหนูก็เรียนที่แผนกคิทเช่นค่ะหนูเป็นคนที่ชอบทำอาหารตั้งแต่เด็กๆค่ะอยากพัฒนาความชอบตัวเองค่ะอยากนำไปต่อยอดในอนาคตด้วยค่ะอยากนำความชอบของตัวเองไปทำอาชีพด้วยค่ะหนูมองว่าทักษะที่พี่มารีมอบให้นะคะมันสามารถใช้ในชีวิตประจำวันได้ด้วยค่ะแบบการทำให้เราตรงต่อเวลาค่ะมีความรับผิดชอบมีความอดทนค่ะหนูอยากนำไปต่อยอดหนูอยากมีกิจการส่วนตัวของตัวเองด้วยค่ะไปทำงานโรงแรมค่ะแล้วก็ทำงานในโรงแรมได้สักพักนึงค่ะพอให้มีตัวเองแบบตั้งตัวได้ค่ะมีทุนแล้วก็จะออกมาเปิดเป็นร้านอาหารของตัวเองค่ะนี่คืออีกหนึ่งความมั่นคงนะคะในสายงานอาชีพการโรงแรมและการบริการนะคะคุณผู้ชมซึ่งสายงานตรงนี้สามารถที่จะไปต่อยอดให้กับน้องๆที่อาจจะไม่ได้มีโอกาสในการเข้าเรียนเข้าศึกษาต่อในระดับมหาวิทยาลัยแต่พวกเขาได้วิชาชีพทั้งด้านโรงแรมและงานบริการเนี่ยสามารถติดตัวไปต่อยอดในการประกอบอาชีพสร้างรายได้ที่มั่นคงและก็ทำได้อย่างยั่งยืนด้วยโดยที่พวกเขานั้นอาจจะไม่สามารถที่จะไปรอเรื่องของระบบการเรียนในระบบการศึกษารอจบปริญญาตรีเพื่อไปทำงานต่อได้นะคะเพื่อเป็นการลดความเหลื่อมล้ำตรงนี้ทำให้น้องๆนั้นมีทั้งความหวังแล้วก็มีทั้งพลังด้วยและสำหรับคุณผู้ชมถ้าเกิดว่าดูติดตามแล้วสนใจนะคะอยากเรียนรู้งานด้านการโรงแรมค่ะที่พี่มาลี Hospitality Training Center สามารถติดต่อสมัครเรียนได้เลยตามช่องทางที่เราขึ้นอยู่ตรงนี้นะคะคุณผู้ชมทั้ง Facebook งานรับนักเรียนมูลนิธิพี่มาลีหรือว่าพี่มาลี Association พี่มาลี Foundation หรือตามหมายเลขโทรศัพท์ที่ขึ้นอยู่ตรงนี้นะคะคุณผู้ชมซึ่งการเรียนณตรงนี้อย่างที่เราบอกไปค่ะคุณผู้ชมสำหรับน้องๆที่ไม่ได้มีโอกาสหรือมีทุนทางด้านการศึกษาเรียนฟรีทั้งหมดไม่มีค่าใช้จ่ายค่ะคุณผู้ชมนี่คือคุยกันวันใหม่เช้านี้ที่นำมาฝากคุณผู้ชมกันนะคะ